కాళ్ళు తడవకుండా సముద్రాన్ని దాటగలిగే మేధావైన కళ్ళు తడవకుండా జీవితాన్ని దాటలేడు. హౌ టు సే నో అనేది కనుక ఒక యంగ్స్టర్ అర్థం చేసుకోవాలంటే నేర్చుకోవడం ఏంటి అనేది ఆశ్చర్యంగా ఉంటుంది నాకు. నీకు నచ్చిన విషయం నువ్వు అని చెప్పడమే కదా, ఎంత సింపుల్ కదా అంటాను. మనల్ని అలవాటు పడిన వాళ్ళు ఇంకా వాళ్ళకి డౌట్ రాకూడదు మన మీద. అన్న నాకు ఇది కావాలి, అవునా నేను చేస్తాను రా, థ్యాంక్స్ అన్న, వెళ్ళిపోవాలి అన్న, అవునా చేస్తావా, ప్రామిస్ అన్నాడంటే వేస్ట్ కదా, వేస్ట్. అది ఒక అవమానం నాకు. చూసేకి అగ్గిరవ్వ మాదిరి ఉంటాడేమో అని ఆ చెంగిని జింట జింట అంటే ఇది 1 minute మ్యూజిక్ చాలు డార్లింగ్, పాట రాదేమో అని సుక్కుబా అనేటప్పుడు పాట రెడీ అయిపోయింది. కొన్ని పాటలు రిలీజ్ అయిన తర్వాత ఇమీడియట్ గా ఎక్కువ 10 మంది 10 సార్లు విన్న తర్వాత పాట విన్న వెంటనే నచ్చలేదంటే ఆ పాట నచ్చలేదని అర్థం. అంటే జనరల్ సబ్స్టెన్స్ అంటారు కదా, తెలుగులో గడ్డి అంటారు. సో ఇలాంటివి ఏదో ఒకటి ఎక్కించుకుంటే తప్ప, డోసులు పడితే తప్ప మాకు బ్రెయిన్ పని చేయదు అనే వాళ్ళని కూడా విన్నా నేను. పెద్ద డైరెక్టర్, అప్పుడు కొంచెం బాగా పేరున్న ఒక డైరెక్టర్ వచ్చి అది మనం కలవాలి అని చెప్పి ఒకేసారి కలిసి ఇలా నీకు నేను నీకు ఒక